소민이네랑 집din굴이랑 같이 왔어. 집din굴의 TV. 아니야. 와! 아깝다 엄마. 엄마 이게 내 손을 읽어주지 않았어. 다 잡아줬어. 야, 대박이다. 이렇게. 비벼. 어때? 거졌다 이거. 야 이거 또안 살아난다. 내가 살려줄게. 아따 여기. 운동하면서 일단 먹어야지. 장작보다 이게 더 잘 탄다. 봤는데도 세빈이 보였어. 아까 비가 와서 그래. 물 먹었어. 너무 속상하지? 어제부터 비 와서 그래. 쟤네 벌써 시작했네. 잘 먹으면 됐지 뭐. 잘 먹네. 나도 하나만 줘봐 여보. 그렇다고? 야 역대급인데 진짜. 멈춰. 와, 불 어디 갔음? 와. 이게 나시면 입을까? 장작을 말리자. 옆에다가 이렇게 지그재그로 세워놓을까? 알아. 비 와서 비 화영. 맞아서 불에 안 붙는데. 얼굴 앞쪽으로 해. 이렇게 이쪽에. 다시 너한테 돌아오는데? 토치. 토치보다 서큘레이터야. 왜지? 아, 그러면 불씨를 만들어 놓고 서큘레이터로 이렇게 하면 되겠구나. 된 거 같아. 오 나이스. 역시 서큘레이터야. 아 불멍보다는 날로 먹이지. 이거 약간 퍽퍽살 위주로 이렇게 좀 쪼여놨으면 그거는 약간 다리살 이거 먹으면 부드럽고. 모래놀이까지 가져갔어? 언니가 모래놀이랑 돗자리 다 가지고 왔는데 애들 돗자리에 1도 안 앉았어. 맞아. 닭강정이 진짜 맛있어요. 프라이드 먹지 않았어? 저거 닭강정 혼자 먹었네 진짜. 응, 애들 배고팠나봐. 입맛에 맞았나봐. 오, 소민이가 예은이의 취향을 저격했구만. 멘토스. 아 소민이가 시킨 거예요? 언니들 언니들 한다고. 거 준다고 언니들 거 따로. 내가 소민아 너 거 하나 골라 하니까 아니야 하은이 언니 예은이 언니 거 이러면서 3개 나갔어. 소민이도 캠핑이 재밌나 보다. 여기 언니들이 있으니까. 언니들 이 캠핑이 재밌는 거지. 우리끼리 갔을 때는 재미없는데 이제 하은이 언니, 예은이 언니 지금 같이 노니까 노는 사람이 있으니까 좋지. 자주 봤다고 그때 친해졌어요. 여기 좀 뜨거워지냐? 그것도. 시커매질 것 같아. 어떤 사람이 이거 잘못 쓰면 그을음이 엄청나게 하던데. 기울이면. 아 기울여서 그런 거야 그게? 그래서 중고로 올라온 거야. 한 번 썼는데
진짜 똥값에 올라온 거야. 뭐지 했는데 땡값에 그런 걸 해가지고. 그러니까 초보자들은 잘 모르니까 아무리 유튜브를 보더라도. 진짜 경기권이랑 또 느낌이 다르다. 그치? 멀긴 한데 오빠 진짜 멀겠다. 여기가 가장 멀지. 근데 약간 넓고 약간 이런 다다다다 안 붙어 있는 난민 게임이 아니고 약간 뭔가 널찍널찍한 데서 그냥 있으니까. 아, 나 이게 숲이 가면 좋아. 그래, 숲 안에 있는. 그냥 파수소 깔아놓고 그냥 그것만 탐만 나는 게 아니라 속에 있는 거. 진짜 이거 숲도 캠핑장. 너 이제 다 샀네? 핫팬 살라고 알아봤는데 핫팬? 현승에서 나온 거. 왜? 그게 뭐야? 핫팬 이제 날개 달린 거. 근데 그것도 유선이잖아. 유선. 유선인데 그걸 해놓으면은 자유 열기를 나 그거 어디 캠핑장 가서 본 거 같은데? 우리끼리 캠핑 갔다. 위에 타코팬이 있더라고. 엄청 이런데 달아놓더라고. 여름에는 시원하고 겨울에는 따뜻하고. 귀여워. 나는 이렇게 우유 태극기들을 이렇게 연결했으면 좋겠어. 이거 조금 붙이면 되게 이 나무 같은 게 좀 있어가지고. 그런 거? 아니 가운데가 그냥 우리 거랑 여기 옆에 거랑. 아니 이렇게 하고 가운데 그냥 우리 탁 붙이면 돼. 딱 봐. 그럼 너무 좋을 것 같아. 그러면은 밥은 거기서 먹고. 중간에 이렇게 잠깐 가는 그치. 가운데 가요. 전체 때 이렇게 들어갔다가 다시 가겠어. 맞아. 거실처럼. 그게 뭐야? 콩주머니? 엄마 하나 넣었어. 엄마 던져서 가자고. 던져. 오. 잘하네. 오, 굴러갈까요? 오, 잘했어. 오. 오 점. 아, 지지. 5점. 5점 10점. 아잉. 해보자. 예은이는 실패했어. 수민이 여기 지나가봐. 이리 오세요. 이리 오세요. 중심. 오! 맞췄었어. 우와. 잘하네. 옳지. 귀여워. 할 수 있어요. 맞아. 잘하네. 밥 맛있습니까? 언니 밥 먹는데 우와. 언니 맘만 먹는다. 밥만 먹어. 아, 그래요? 오르라 해줄게. 예쁘다. 자, 애기들아 저기 봐봐. 하나 글로 가까이 가지 말고. 여기서 가까이 안 갔어요. 맞아요. 삼촌이 봤어요. 자, 아빠 봐봐. 소민아 슬슬이 마술이 해봐. 꾸리꾸리 마술이라고. 우와! 파란색이야. 소민아 너무 예쁘지? 가루 뿌리면 저렇게 되는 거야. 아빠가 불을 파란색으로 만들었어. 아빠 마법사. 이제 아빠한테 다시 빨간색으로 만들어 달라고 하자. 아빠가 파란색으로 어. 만들었어. 오, 파란색으로 만들었어. 아빠도 있어? 꾸리꾸리 마술. 아니 지금 파란색인데 뭐. 하늘을 바라다보며 캠핑!
눈 만지면 안 돼. 예은아 하하하하 해봐. 하하하하.